กินแบบนี้ ไผสิทนก็ทนเด้อ เรื่องลูกสะใภ้กับแม่ย่านี่ องค์ชายที่เลิกลากันไปแล้ว เป็นหยังต้องเอาแม่มาไว้ให้องค์หญิงเลี้ยงนำ สิเฮ็ดหยังก็ลำบาก บ่ว่าจะเป็นองค์หญิงสโนว์ องค์หญิงออโรรา และองค์หญิงอนาตาเซีย ก็ต่างให้กำลังใจองค์หญิงเบล บอกว่าเฮ็ดไปโลดมันได้บุญ ไผสิว่าได้บุญก็ซ่าง องค์หญิงเบลว่ามันเป็นภาระ ว้าย คิ้วบ่สวยจังซี้ เดี๋ยวเฮ็ดให้ใหม่แบบสวยๆ เลย ก่อนสิเข้าเคสต่อไป องค์หญิงขออนุญาตหาข้าวหาน้ำให้ย่ากินก่อนเด้อ องค์หญิงเบลขออนุญาตองค์หญิงทั้งหลาย เอาแนวกินไปให้เสด็จย่าก่อนเด้อค่ะ น่ะซะ ให้มันกินอันนี้ละมื้อนี้ เป็นภาระอีหลี องค์หญิงย่าค่ะ หนูเอาปิ้งปลาข่อน้อยมาให้ เอาไว้ถ้ากินเที่ยงแล้วก็กินแลงนำเด้อค่ะ แม่ก็บ่แม่นต้องมานั่งเกลี่ยข้าวเกลี่ยน้ำ แล้วเป็นภาระอีหลี ขอบใจหลายๆ เด้อองค์หญิง กินหลายๆ กินให้มันเบิดจานไปเลย ว้าย ปากคือคล้ำแท้ เดี๋ยวสิเฮ็ดให้ใหม่แบบสวยสุขภาพดีชมพูเลย บอกเลยว่าแบบนี้หลังล็อกสวยสุขภาพดีแน่นอน หลังจากเลิกงานองค์หญิงทั้งหลายก็มานั่งกินข้าวร่วมกัน องค์หญิงสโนว์เฮ็ดป่นปลามาให้กิน บอกเลยว่าแซ่บแฮง ว้าย องค์หญิงเบลเป็นหยังคือเอาปิ้งให้องค์หญิงย่ากินแบบนี้ ดีบอกค่ะ อีหลีตัวน่ะ โอ๊ย ปิ้งตัวเป็นๆ เลย เห็นแบบเฮ็ดจังซี่ เป็นหยังสิเฮ็ดบ่ได้ มันตาบอดแนมบ่เห็นหยังดอก กินหยังก็กินไปโลด ปิ้งมันได้ใส่มาให้คุณหญิงย่ากินคือเฮ็ดจังซี่ เอ้า ก็ปิ้งที่ฉันนำเข้าจากต่างประเทศ ใส่ป่นปลาให้พวกเธอกินนั่นไง